안녕하세요. 여우비입니다. 일단 저는 재미있는 걸 세상에서 가장 좋아합니다. 제가 커스텀 키보드를 하는 이유, 심리학을 공부하는 이유, 유튜브 채널 하는 이유 모두가 재밌기 때문이에요. 인생에서 재미있는 것만큼 내 감정을 업시키고 내 시간을 의미 있게 하는 게 또 있을까요? 행복하게 사는 건 뭔가 좀 어려운 숙제 같은데요. 재미있게 사는 건 지금 당장이라도 할 수 있어요. 제가 이 키보드를 소개해 드린 건 이 재밌는 거 정말 여러분들에게도 알려주고 싶어서입니다. 자, 그럼 제가 이 누피 필드 치료를 가지고 얼마나 재밌게 놀았는지 지금부터 알려드릴게요.
저랑 오늘 루피 필드치로 가지고 노는 거 재밌으셨나요? 혹시 제품 구매하실 분들은 더보기란에 적어드리는 할인 코드 여우비 사용하셔서 10% 할인 꼭 받으세요. 자, 그럼 저는 다음에도 재미있는 거 가지고 찾아올게요. 안녕!